మీ ఎల్ఈడి టీవీ ప్యానెల్ బ్రేక్ అయిందా? మీ ఎల్ఈడి టీవీ పిక్చర్ జంపింగ్ అవుతోందా? మీ ఎల్ఈడి టీవీలో పిక్చర్ రావటం లేదా? అయితే సంప్రదించండి మాస్టర్ ఎలక్ట్రానిక్స్ వైజాగ్. ఎల్సిడి ఎల్ఈడి టీవీ చిప్ లెవెల్ సర్వీస్ మరియు ఎల్సిడి ఎల్ఈడి టీవీ స్క్రీన్ రిపేర్ కొరకు అత్యాధునికమైన బాండింగ్ మిషన్ మరియు లేజర్ మిషన్ ఉపయోగిస్తున్న సర్వీస్ సెంటర్ మాస్టర్ ఎలక్ట్రానిక్. సోనీ, సామ్సంగ్, ఎల్జీ, ఎంఐ మరియు అన్ని ప్రముఖ బ్రాండ్ల ఎల్సిడి ఎల్ఈడి టీవీ రిపేర్స్ మరియు కొత్త ప్యానెల్స్ కంపెనీ ప్రైస్ కన్నా తక్కువ ప్రైస్ లో వారంటీతో రీప్లేస్ చేయబడును. పికప్ అండ్ డెలివరీ సౌకర్యం కూడా కలదు. సంప్రదించండి మాస్టర్ ఎలక్ట్రానిక్స్. ఏపీ, తెలంగాణలో ఎంతో మంది టెక్నీషియన్లకు ఎల్సిడి ఎల్ఈడి టీవీ ట్రైనింగ్ ఇచ్చిన సంస్థ మాస్టర్ ఎలక్ట్రానిక్స్. మాస్టర్ ఎలక్ట్రానిక్స్, అక్కయ్యపాలెం, వైజాగ్. ఫోన్స్ 9948840401 and 701355738.